พี่น้อง บอกได้เลยว่าศิลปินคนใหม่ที่มาชูโรงให้กับคณะโตเกียวมิวสิก วงโตเกียวมิวสิกในตอนนี้ คือน้องดิว น้องดิวมาเนี่ย อุ้ย แรงจังพี่น้องเอ๋ย ด้วยความใส ความซื่อ ความเป็นบ้านๆ ของเรา ความเกินๆ เลยๆ ของเรา ผันว่าผู้ใหญ่บ้านฟินแลนด์บ้านน่ะนะ ผู้ใดถ่ายคลิปกับน้องนี่ เอนเกจเมนต์สูงมากเลยพี่น้องเอ๋ย โดยเฉพาะก้องวายุเนาะ ไปเฮ็ดคลิปอันนั้นอันนี้กับเราเนี่ย คนเบิ่งหลายหลายเด้ ผู้ใหญ่บ้านฟินแลนด์จนได้มาบอกว่า บอกเลยนาทีนี้ เอนเกจน้องดิวโตเกียวมิวสิก สร้างเรตติ้งยอดวิวให้คนในค่ายสุดๆ แล้วแฟนคลับก็เอ็นดูความซื่อๆ บ้านๆ ความเลยๆ เกินๆ ของนางมากๆ สังเกตจากยอดวิวคนในค่าย พะนะว่าผู้ใดในคนในค่ายน่ะ ศิลปินในค่ายไปถ่ายคลิปกับเรา ยอดดังยอดปัง คนติดตามก็หลาย ด้วยความใส ความซื่อ ความเป็นบ้านๆ ของนางนั่นล่ะพี่น้อง แล้วก็ความเกินๆ เลยๆ ของนางว่าซั่น ผู้ใหญ่บ้านฟินแลนด์บ้าน เราก็ตาฮักอีหลีพี่น้องเอ๋ย นิสัยกับบ้านๆ อีหลี ถ่ายกับก้องวายุ ก้องวายุว่า อยู่กับน้องดิว 2 มื้อ อยู่กับน้องดิวแค่ 2 มื้อ คนติดตามเพิ่มขึ้นเป็น 10,000 ป๊าด เพิ่มอีก 10,000 พี่น้องเอ๋ย เพราะว่านางเป็นคนอารมณ์ดีมาก อัธยาศัยดี เข้าคนง่าย ที่สำคัญเว้าง่าย สอนง่าย คนแบบนี้ละสิดังไปหน้า ตอนนี้นางกำลังลดน้ำหนักอยู่ครับ ว่าซั่น แล้วนางก็ใจดีมาก เอาใจช่วยนางนะครับ กำลังลดน้ำหนักอยู่ กำลังลดน้ำหนักอยู่ ให้จ่อยๆ อีหล่า โอ้ย คันจ่อยกว่านี้แฮงสิปังหลายเด้อ คำแพงอีแม่กอดแก้วแข็งหมูตันพันหมูดอน พุ้นน่ะ แต่งตนแต่งตัวให้น้องดี ก้องวายุก็ได้ เป็นพี่เลี้ยง เป็นพี่เลี้ยง พะนะว่านั่นน่ะ ถ่ายรูปคู่กันดีดี เอ็นดูนาง ว่าซั่นว่า ไปเซเว่น ไปอิหยังก็ไปร้านค้า ไปหาซื้อนั่นซื้อนี่ สิหัดเฮ็ดมาไล่มา สิหัดให้ ว่าซั่น ก้องวายุทำหน้าที่เป็นพี่เลี้ยง พี่น้องเอ๋ย นั่งรถก็นั่งกับก้องวายุนี่เนาะ รถสมัยซุมื้อนี้จักปุ่มหยังเป็นปุ่มหยังเนาะ สิเอนนางก็กดบ่เป็น ไส อยู่ไส ปุ่มอยู่ไส ว่าซั่น ก้องวายุก็เทิงเว้าเทิงหัว เทิงเอ็นดูนาง เป็นตาฮักตาแพง ไปขึ้นเครื่องบินเครื่องครั้งแรกในชีวิต ก้องวายุกับทีมงานก็ดูแลพี่น้องเอ๋ย โอ้ย ตลกโปกฮาม่วนซื่นเป็นครั้งแรก บัดสิถอดอันสายฮัด อันสายเบลต์นั่นแหม ลงจากรถตู้ก็หาหม่องถอดก็บ่ได้ หาปุ่มกดก็บ่ได้ จะว่าไม่รู้ก็ไม่ใช่นะ เพราะว่ารถแต่ละคนไม่เหมือนกัน ให้เฮาไปขึ้นรถเพิ่นจั่งซี้ เฮาก็บ่ฮู้คือกันเด้พี่น้อง จะว่าเขาบ้านนอกคอกตื้อสะดือตูนบ่แม่น เพราะว่าแต่ละคันมันไม่เหมือนกันพี่น้องเอ๋ย สิ่งที่เราไม่รู้ สิ่งที่เรารู้เขาอาจจะไม่รู้ สิ่งที่เขาไม่รู้เราอาจจะรู้ใช่นะ อย่าไปตัดสินว่า เอ้ย คือโง่แท้ เอ้ย คือบ้านนอกแท้ คนเรามันไม่รู้จักทุกอย่างไปหรอกพี่น้องเอ๋ย นางที่สำคัญนางน่ารัก นางเป็นตาเอ็นดูพี่น้องเอ๋ย เฮงเว้าเสียงสาวพรเนาะ สาวพรเมืองลาว สปป ลาวนั่นแหม ก้องก็ถามว่า เขาว่าเจ้ายิงติ เขาว่าเจ้าดังแล้วเจ้ายิงติ ว้าย ข้อยสิยิงจั่งใด ข้อยบ่ได้ยิงเด้อ ข้อยบ่ได้ยิงเด้อ เว้าดีดีก็ยังว่า ความตลกโปกฮา ความม่วน ความซื่น ความน่ารักของนาง จะพาให้นางดัง นางปังไปแบบสุดๆ เพราะตอนนี้ยอดเอนเกจเมนต์คนที่ถ่ายคลิปกับนางจะปังมากๆ ว่าซั่น ผู้ใหญ่บ้านฟินแลนด์ว่า เอาใจสู้ เอาใจเชียร์เด้อ เชียร์เด้อ สู้ๆ เด้อ อีหล่าเอ๋ย น้องดิว เป็นตาฮักตาแพง เป็นตาแยง เป็นตาเบิ่ง เสียงคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ